హలో గాయ్స్. సో మీకు ప్రామిస్ చేసినట్టుగానే అ క్వైట్ ప్లేస్ మూవీ డీటెయిల్స్తో మీ ముందుకు వచ్చేసాను. సో ఈ మూవీ డీటెయిల్స్లోకి వెళ్ళే ముందు మా పేజ్ని లైక్ చేయండి, షేర్ చేయండి, యూట్యూబ్లో సబ్స్క్రైబ్ చేయండి ప్లీజ్. ఎందుకంటే మేము ఎవ్రీ వీక్ మంచి మంచి మూవీ డీటెయిల్స్తో, ఎంటర్టైన్మెంట్తో, మూవీ ఇన్ఫర్మేషన్తో మేము ముందుకు వస్తూనే ఉంటాం. సో కీప్ కమింగ్ బ్యాక్ అండ్ కీప్ ఫాలోయింగ్ అస్. ఇంకా లేట్ చేయకుండా మూవీలోకి వెళ్ళిపోతాం. సో అ క్వైట్ ప్లేస్ డైరెక్ట్ చేయబడింది జాన్ క్రిసెన్స్కీతో అండి. సో జాన్ క్రిసెన్స్కీ ఈ మూవీలో డైరెక్టర్ వన్ ఆఫ్ ది లీడ్ రోల్. అలాగే ఫిమేల్ లీడ్ కింద ఎమిలీ బ్లంట్ యాక్ట్ చేశారనమాట. సో ఎమిలీ బ్లంట్ అండ్ జాన్ క్రిసెన్స్కీ రియల్ లైఫ్లో కూడా కపుల్స్ అనమాట. సో ఆబ్వియస్లీ వీళ్ళ మధ్యలో కెమిస్ట్రీ చాలా చాలా బాగా వర్కౌట్ అయింది ఈ మూవీలో. అట్ ది సేమ్ టైం ఈ మూవీ ఒక పోస్ట్ అపోకలిప్టిక్ సస్పెన్స్ థ్రిల్లర్ అండ్ హారర్ అండి. సో పోస్ట్ అపోకలిప్టిక్ అంటే ప్రపంచం అంతమైపోయినప్పుడు, అంటే ప్రపంచం అంతమైపోయినప్పుడు జరిగే సినారియో అనమాట. సో అలాంటి ఒక సినారియోలో తీయబడిన మూవీ. సో వాటిని ఇన్ జనరల్ పోస్ట్ అపోకలిప్టిక్ హారర్ మూవీస్ అంటారు. సో ఈ మూవీ అదే జానర్లోకి చెందిన ఒక వండర్ఫుల్ మూవీ అండి. ఈ మూవీలో ఏంటంటే బయట ఏవో క్రీచర్స్ ఉంటాయి. సో మనం సౌండ్ చేస్తే మనల్ని అవి చంపేస్తాయి. అదేనండి స్టోరీ లైన్. చాలా సింపుల్, చాలా స్ట్రైట్ ఫార్వర్డ్ స్టోరీ లైన్. బయట ఏవో క్రీచర్స్ ఉంటాయి, మనం సౌండ్ చేయిస్తే మనల్ని అవి చంపేస్తాయి. సో మనం బతకాలి అంటే మనం సైలెంట్గా ఉండాలి. అదే ఈ మూవీ ప్లాట్ అన్నమాట. ఇలాంటి సిచ్యువేషన్ ఉన్న ఒక ప్రపంచంలో ఒక ఫ్యామిలీ, వైఫ్, హస్బెండ్ అండ్ 3 పిల్లలు ఉన్న ఒక ఫ్యామిలీ ఎలా సర్వైవ్ అవుతుంది. సో అదే స్టోరీ అనమాట. సో ఈ మూవీలో దగ్గర చెప్పుకున్నట్టుగా వైఫ్ అండ్ హస్బెండ్ కింద జాన్ క్రిసెన్స్కీ అండ్ ఎమిలీ బ్లంట్ యాక్ట్ చేశారండి. వాళ్ళ కిడ్ అంటే వాళ్ళ రియల్ లైఫ్లో వాళ్ళ అమ్మాయికి కూడా ఈ మూవీలో లీడ్ కిడ్ లాగానే సేమ్ హియరింగ్ ప్రాబ్లం అనమాట, సరిగ్గా వినిపించదు. సో ఈ మూవీలో మీరు చూసినట్టయితే వైఫ్ అండ్ హస్బెండ్, రియల్ లైఫ్లో కూడా వైఫ్ అండ్ హస్బెండ్, వాళ్ళ కిడ్కి రియల్ లైఫ్లో ఉన్న ప్రాబ్లమే ఆన్ స్క్రీన్ కూడా ఉంటుంది, ఆన్ మూవీలో కూడా ఉంటుంది. సో ఆబ్వియస్లీ నేచురల్గా ఉంటుంది అనమాట మూవీలో యాక్టింగ్ అంతా. వీళ్ళు యాక్ట్ చేసినట్టుగా కాకుండా రియల్గా వాళ్ళు రియల్ లైఫ్ సిచ్యువేషన్ వాళ్ళు ఫేస్ చేస్తున్నారా అన్నట్టు అనిపిస్తుంది మనకి. సో అంత బాగా ప్లాన్డ్ అవుట్ అండ్ వర్క్డ్ అవుట్ మూవీ అనమాట ఇది. ఇంకా ఈ మూవీలో క్రీచర్ ఫీచర్ మూవీ కదండి ఇది. ఎందుకంటే బయట ఏవో క్రీచర్స్ ఉన్నాయి, అవి కదా వీళ్ళని చంపుతున్నాయి. సో ఇది క్రీచర్ ఫీచర్ కేటగిరీలో కూడా వస్తుంది అనమాట. క్రీచర్ ఫీచర్ మూవీస్లో వచ్చేసరికి ఏంటంటే అండి, మనం ఆ థ్రిల్ని ఆ క్రీచర్ ఉన్నప్పుడే ఎంజాయ్ చేస్తాం. కానీ ఈ మూవీలో అలా కాదు. క్రీచర్ ఉన్నా లేకపోయినా కూడా మనం టెన్షన్ పడుతూనే ఉంటాం అనమాట. సో కాన్స్టెంట్గా మనం టెన్షన్ పెడుతూనే ఉంటుంది మూవీ. అలాంటి ఒక సినారియోని, అలాంటి ఒక సీన్ని క్రియేట్ చేసి మనల్ని సీట్లో నుంచి లేవలేకుండా చేశారనమాట. సో మనం అలా అంటుకుని కూర్చుని పోతాం, అంత ఆకట్టుకునే స్క్రీన్ వర్క్ ఉన్న మూవీ. ఈ మూవీలో ఎమిలీ బ్లంట్ చేసిన యాక్షన్ నాకు తెలిసి నేను ఈ మధ్యకాలంలో ఎక్కడ ఏ లీడ్ యాక్టర్ నుంచి చూడలేదండి. ఒక ఫిమేల్ లీడ్ ఇంత స్ట్రాంగ్ క్యారెక్టర్ని, ఇంత డెప్త్ ఉన్న క్యారెక్టర్ని క్యారీ చేయడం ఈ మధ్య వచ్చిన మూవీస్లో నేను ఎక్కువ అబ్జర్వ్ చేయలేదు, ఎంజాయ్ కూడా చేయలేదు ఈ మూవీలో చేసినట్టుగా. ఈ మూవీలో ఒక సీన్ ఉంటుందండి. ఆ సీన్ ఏంటంటే సౌండ్ చేస్తే క్రీచర్స్ చంపేస్తాయి. సో సౌండ్ చేయకుండా తనకి తానే డెలివరీ చేసుకుంటుంది అనమాట. సో డెలివరీ చేసుకుంటుంది. అంటే డెలివరీ చేసుకోవడం అంటేనే అరుపులు, కేకలు కదండి. సో అలాంటి సిచ్యువేషన్లో క్రీచర్ నీ వెంట పడుతుంటే నువ్వు సౌండ్ చేయకుండా డెలివరీ చేసుకోవడం అసలు బియాండ్ ఇమాజినేషన్ కదండి. అలాంటి ఒక ఇంపాసిబుల్ సినారియోని మనకి ఈ మూవీలో చూస్తాం అనమాట. సో ఇలాంటి వండర్ఫుల్ సీన్స్ చాలా చాలా ఉన్నాయన్నమాట. సస్పెన్స్కి గురి చేసి, అంటే మనకి ఏం జరుగుతుంది నెక్స్ట్ ఏం జరుగుతుంది అని మనం టెన్షన్ పడుతూ ఉంటాం అనమాట. టోటల్ 95 minutes ఆఫ్ ది మూవీ మనం టెన్షన్ పడుతూనే ఉంటామండి. అండ్ ఇంకొక మేజర్ ఇష్యూ ఏంటంటే మూవీలో 95 minutesలో హార్డ్లీ ఒక
మేబీ ఒక 15 minutes ఆఫ్ కాన్వర్జేషన్, ఒక 15 minutes మాట్లాడుకుంటారేమో, అంత కూడా ఉండదేమో కూడా మూవీలో. సో 95 minutes మనం అతి తక్కువ మాటలు విని ఓన్లీ బాడీ లాంగ్వేజ్తో, ఓన్లీ సైన్ లాంగ్వేజ్ తెలుసు కదా మీకు, మాట్లాడలేని వాళ్ళు, వినపడలేని వాళ్ళు చేతులతో సైన్ లాంగ్వేజ్ చేసి మాట్లాడుకుంటూ ఉంటారు, కమ్యూనికేట్ చేస్తూ ఉంటారు. సో ఆ లాంగ్వేజ్తో, ఫేషియల్ ఎక్స్ప్రెషన్స్తో మనకి అంటే యాజ్ అన్ ఆడియన్స్ మనకి క్లియర్గా వాళ్ళు ఏం చెప్పదలుచుకున్నారో క్లియర్గా అర్థమయ్యేలాగా చేయడం అంటే ఒక డైరెక్టర్ గొప్పతనం, అందులో ఉన్న యాక్టర్స్ గొప్పతనం అంటే. సో ఈ ఇయర్ రిలీజ్ అయిన మూవీస్లో పర్సనల్గా నాకు చాలా షాకింగ్గా, చాలా సర్ప్రైజింగ్గా అనిపించిన మూవీ ఇది. యా, అంటే హారర్ మూవీస్కి నేను హ్యూజ్ ఫ్యాన్ అండి, కానీ దిస్ కైండ్ ఆఫ్ హారర్ అంటే ఈ రకమైన హారర్ మూవీస్ లైక్ ఈ మధ్య చాలా ఎక్కువ వస్తున్నాయి. సో యా, సరే చూద్దాం అనుకున్నప్పుడు నేను ఇంత షాక్ అయ్యాను. అంటే ఇంత క్యారెక్టర్ డెప్త్ ఉన్న మూవీ కానివ్వండి, ఇంత పర్ఫెక్ట్ స్క్రీన్ వర్క్ ఉన్న మూవీ కానివ్వండి, యాక్చువల్లీ 2018లో రిలీజ్ అయిన మూవీస్లో వన్ ఆఫ్ ది బెస్ట్ అని ఖచ్చితంగా చెప్పగలిగే మూవీ అనమాట ఇది. సో మీరు చూసుండకపోతే డెఫినెట్లీ చూడండి. అండ్ ఈ మూవీ బ్లూరే కూడా రిలీజ్ అయిపోయింది అండ్ యూట్యూబ్లో కూడా ఆన్ సేల్ ఉందన్నమాట ఇది. అంటే పే చేసుకుంటే మనం యూట్యూబ్లో మూవీస్ చూసుకోవచ్చు కదా, సో అలా కూడా ఉంది మూవీ. ఒకవేళ థియేటర్స్లో ఆడకపోతే, మీరు థియేటర్లో చూడడం మిస్ అయ్యి ఉంటే తప్పకుండా చూడండి. చాలా మంచి మూవీ, చాలా ఎంజాయ్ చేస్తారు, చాలా సస్పెన్స్ అండ్ చాలా థ్రిల్కి గురవే మూవీ ఇది. ప్లీజ్ డోంట్ మిస్ ఇట్. అండ్ యా, దిస్ ఇస్ ఇట్. నేను ఇంకొక వీడియోతో, ఇంకొక మూవీతో మళ్ళీ మేము ముందుకు వస్తాను. అండ్ ప్లీజ్ ఫాలో చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, ఫాలో మాత్రం చేయండి. డెఫినెట్గా ఫాలో అవ్వండి. మీకు కంటెంట్ వస్తూనే ఉంటుంది, ఎంటర్టైన్మెంట్ వస్తూనే ఉంటుంది, ఇన్ఫర్మేషన్ వస్తూనే ఉంటుంది. సో దట్స్ ఇట్ గైస్, and see you with another video. Thank you and have a great day.